ప్రజలకు రాష్ట్ర ప్రభుత్వం కీలక ప్రకటన విడుదల చేసింది. 2 సిరప్లపై నిషేధం విధిస్తూ వాటిని ఎట్టి పరిస్థితుల్లోనూ వాడొద్దని సూచించింది. రిలీఫ్ సిఎఫ్, రెస్పీ ఫ్రెష్ టీఆర్ సిరప్లపై నిషేధం విధించినట్లు తెలిపింది. ఈ 2 దగ్గు సిరప్లలో అత్యంత విషపూరితమైన గ్లైకాల్ ఉందని వెల్లడించింది. వీటి వాడకాన్ని వెంటనే నిలిపివేయాలని తెలిపింది. ఇప్పటికే కోల్డ్ రిఫ్ ను పూర్తిగా నిషేధిస్తున్నట్లు ప్రకటించగా ఇప్పుడు మరో 2 సిరప్లను కూడా బ్యాన్ చేసింది ప్రభుత్వం. అంతేకాదు 5 ఏళ్లలోపు చిన్నారులకు అత్యవసరమైతేనే దగ్గుమందు వాడాలని ప్రభుత్వం కీలక సూచన చేసింది. మీలో కూడా ఎవరైనా ఈ దగ్గు సిరప్లను తెచ్చుకొని ఉంటే ఇమ్మీడియట్ గా వాటిని పక్కన పడేసేయండి.